ފެންނާނެ މި ތެޔޮ ބަރުކޮށްފަ ހުންނަ ބައުޒަރުތައް ވެސް ގެންގުޅޭތަން މާލޭގެ މަގުތަކުގަ. އެއީ އޭގެ ސަބަބުން ވަރަށް ގިނަ ނުރައްކާތައް ކުރިމަތި ވެދާނެ ކަހަލަ ތަންތަން ކަމުގަ އެމްއެންޑީއެފްގެ ފަޔަރއިން ވެސް ފާހަގަ ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަން މި ތަރައްގީ ކުރަނީ ތަނުގެ އަޑީގަ ތެޔޮ ތާނގީތައް ގާއިމް ކުރެވި، ތެޔޮ ރައްކާ ކުރެވި، ތެޔޮ ރިފިލިން ޕޮއިންޓްތައް މިތަނުގަ ގާއިމް ކުރެވިގެން ދާ ގޮތަށް. އެއްފަހަރާ ވަރަށް ގިނަ އުޅަނދުތަކަށް މިތަނުން ތެޔޮ ފިލް ކުރެވި، އަދި ފެން ވެސް ލިބޭ ގޮތަށް އިރާދަކުރެއްވިޔާ ގާއިމް ކުރެވިގެން ދާނެ.